ผู้จักสิเฮ็ดแต่โดนละเฒ่าเอ้ย หว่านหัวเดียว โอ้ย ดีดีตัวนี้ โอ้ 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 ดีดีเนาะ ยาตัวนี้ โอ้ย หาวิธีใดน้อ ซอยเมียน้อบาดนี้น้อ มันคืออุกอังเอาแท้น้อ เมียบ่สบาย กินยาหยังเลยก็แล้ว โอ้ย เฮ็ดจั่งใดน้อ สิปรึกษาไผน้อบาดนี้น้อ โอ้ย ไปเบิ่งมันอีกก่อนนะ มันกินข้าวกินน้ำแล้วบ่ โอ้ย เฒ่าอันนั้นไปไสวะ เฒ่า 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 เจ้าสิไปไส ไปเฒ่า เจ้าสิไปไส ข้อยสิไปหาเจ้า โอ้ย บ่ทันท่วง มันเซาบ่เดี๋ยวนี้ บ่ทันเซาอยู่เฒ่า โอ้ย นอน นอน ข้อยบอกว่าแล้วบ่ต้องไปไสดอก ข้อยคิดหาวิธีอยู่ คิดหาวิธีอยู่ ข้อยบ่ไหวแล้วเด้อเฒ่า โอ้ย ยิ่งก็ฮ้อนวือๆ อยู่บาดนี้ เฮ็ดจั่งใดน้อบาดนี้น้อ โอ้ย ข้อยว่า เจ้ามีวิธีใดสิซอยข้อยนะเฒ่าเอ้ย โอ้ย ข้อยก็จักสิปรึกษาไผ เหลือหนทางสุดท้ายนี่แหละเฒ่าเอ้ย เฒ่า ข้อยก็เห็นตั้งแต่คำโบราณเพิ่นว่าเด้เฒ่า ก็นั่นล่ะ ข้อยก็คิดอยู่ หว่านหัวเดียวนั่นแหมเฒ่า ข้อยก็ได้ยินเพิ่นเว้าจั่งซั้นล่ะ แต่ว่าข้อยก็คิดเห็นหนทางเดียวเท่านั้น ข้อยก็เลยว่า โอ้ย เมียโซอยู่จั่งซี้ มันสิเฮ็ดได้บ่ มันสิส่วงสิเซาคือเพิ่นเว้ามาบ่ล่ะ บ่ฮู้ละเฒ่า ต้องลอง เหลือวิธีสุดท้ายละเฒ่า เป็นวิธีสุดท้าย เจ้าต้องลองให้ข้อยเด้อเฒ่าเด้อ กินยามันก็กินแหละ ไป บ่ส่วงบ่เซา ไปลองให้ข้อยแหน่เฒ่า ปัญหาข้อยส่วงข้อยเซา ลองเบิ่งซั่น ไป มาเฒ่า นี่ขึ้นไปเทิงกองเฟืองนี่ อันนี้บ่เฒ่า เออ ไป ไปเฒ่า แล้วๆ เฒ่า ไป อัน เออ อัน ก็เป็นแนวนี้เนาะ บาดนี้เนาะ โอ้ ผู้จักสิเฮ็ดแต่โดนละเฒ่าเอ้ย หว่านหัวเดียว โอ้ย ดีดีตัวนี้ โอ้ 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 ดีดีเนาะ ยาตัวนี้ โอ้